بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ސުންނަތަށް ޢަމަލު ކުރުމުގެ މާތްކަން. ސުންނަތަށް ޢަމަލު ކުރުން މިގޮތަށް މި ސުރުޚީ އާމަ އަޅުގަނޑުމެންގެ ހިތުގަ އެންމެ ފުރަތަމަވެސް އުފެދޭ ސުވާލަކީ، ކޮބައިބާވައޭ ސުންނަތަކީ؟ އައްސުންނަ މި ލަފްޒު ޢިލްމުވެރިންގެ ތެރެއިން އެކި ބޭކަލުންގެ އަރިހުގަ އަޅުގަނޑުމެން ސުވާލު ކުރީމަ ލިބޭ ޖަވާބު ތަފާތުވެދާނެ. މިސާލަކަށް، އަޅުގަނޑުމެން ސުވާލު މިކުރީ ބަހުގެ ޢިލްމުވެރިންގެ ގާތުގަ އަރިހުގަ ސުންނަތަކީ ކޮބައިތޯއޭ؟ އެބޭކަލުން ވިދާޅުވެދާނެ ސުންނަތަކީ އެއީ ޢާއްމުކޮށް ކަން ހިނގާ މަގެއް. ولن تجد لسنة الله تبديلا. ޢާއްމުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަން ހިންގަވާ މަގަށް ބަދަލެއް ނާންނާނެ. ކޮންމެ ދުވަހަކުވެސް އިރު އަރާނީ އިރުމަތީ ފަރާތަށް، އޮއްސޭނީ ހުޅަނގު ފަރާތަށް. މިގޮތަށް ކަންތައްތައް ހަމަޖެހިފަ މިހިރީ. ހަމަ އެހެން އެބޭކަލުން ވިދާޅުވެދާނެ، އެއީ ކޮންމެ މީހަކުވެސް އޭނަ ޢާއްމުކޮށް އުޅޭ ކަންތައްތަކެއް ސުންނަތަކީ. ޢާއްމުކޮށް ހެނދުނު ތެދުވެގެން، ރީތިވެގެން، ދަތް އުނގުޅައިގެން، މިސާލަކަށް ފަތިހަށް ހޭލާ މި ފަތިސް ނަމާދުކޮށްގެން، އޭގެ ފަހުން ނާސްތާކޮށްގެން، އޮފީހަށް ދާން ޖެހޭ ގަޑިއަށް އޮފީހަށް ގޮސް، މިހެން ގޮސް އޭނަގެ ރެޔާ ދުވާލުގެ ކަންތައްތައް ހިނގާ ތަރުތީބު އެއީ އޭނަގެ ސުންނަތެއް. މިގޮތަށް މިހިރީ. ދެން އަޅުގަނޑުމެން މި ސުންނަތުގެ ވާހަކަ ފިޤުހު ޢިލްމުވެރިންގެ އަރިހުގަ އަހާފިއްޔާ، އަދި ލިބޭ ޖަވާބު ތަފާތުވެދާނެ. މިސާލަކަށް، އެބޭކަލުން ވިދާޅުވެދާނެ، އެއީ ކުރުމުން ސަވާބު ލިބޭ، ނުކޮށް ދޫކޮށްލާފިއްޔާ ޢަޒާބު ނުލިބޭ ކަންކަމެއް. މިހެން ވިދާޅުވެދާނެ. އެއީ ސުންނަތް ކަންތައްތަކުގެ ޙުކުމް. އެކަމެއް އަޅުގަނޑުމެން ކޮށްފިއްޔާ، އަޅުގަނޑުމެންނަށް އެކަމުގެ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ. އެކަން ނުކޮށް ދޫކޮށްލުމަކުން އަދި ޢަޒާބެއް ނުލިބޭ ސުންނަތް ކަންތައްތަކުން. ހަމަ މި ލަފްޒު އަޅުގަނޑުމެން މި އަހަނީ، ސުވާލު ކުރަނީ ޙަދީޘް ޢިލްމުވެރިންގެ އަރިހުގަ. ސުވާލު ކޮށްފިއްޔާ އަޅުގަނޑުމެންނަށް ލިބޭ ޖަވާބު ތަފާތުވެދާނެ. އެބޭކަލުން ވިދާޅުވެދާނެ، އެއީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވި ބަސްފުޅުތަކާ، ޢަމަލު ކުރެއްވި ގޮތްކޮޅާ، އެކަލޭގެފާނުގެ ޒަމާނުގަ ކަމެއް ހިނގުމުން، އެކަމަކާ އެއްޗެއް ވިދާޅު ނުވެ ހުރި ކަންތައްތަކާ، މި ބީދައިން އެބޭކަލުން ޖަވާބު ދެއްވަފާނެ. އެއީ އެބޭކަލުންގެ އަރިހުގަ ސުންނަތް ނުވަތަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް. މި ދެ މާނަޔަކީ މީ އެއްމާނައެއްގެ ބޭނުންކުރެވޭ، މި ދެ ލަފްޒަކީ އެއްމާނައެއްގެ ބޭނުންކުރެވޭ ދެ ލަފްޒު. އަލް ޙަދީޘް، އައްސުންނަ. މިގޮތަށް ޢިލްމުވެރިންގެ ބަސްފުޅުތައް މިހިރީ. އެހެންވީމަ، މިރޭ އަޅުގަނޑުމެން ވާހަކަ ދައްކަން މި އުޅެނީ ސުންނަތަށް ޢަމަލު ކުރުން އެއީ ކޮން ސުންނަތެއްތޯއޭ؟ އެއީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރައްވާފަވާ ގޮތްކޮޅުތޯއޭ؟ ނުވަތަ އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ އުއްމަތަށް އަންގަވާދެއްވާފަވާ ރީތި އަދަބުތޯއޭ؟ އަދަބުތައްތޯއޭ؟ މީ އަޅުގަނޑުމެންގެ ހިތުގަ މި ސުންނަތާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރުގަ އުފެދޭ ސުވާލުތަކެއް. ފިޤުހު ޢިލްމުވެރިން އެ ވިދާޅުވި ބަސްފުޅަށް އަޅުގަނޑުމެން އަދި އެއްފަހަރު ވިސްނުމުގެ ނަޒަރަކުން ބަލާލަމަތަ. އެއީ އެކަމެއް ކުރުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަވާބު ދެއްވާ ކަންތައްތަކެއް. ނުކޮށް ދޫކޮށްލިޔަސް އޭނަ ފާފަވެރިއެއް ވެސް ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަކަށް ޢިޤާބެއް ވެސް ނެތް. އެހެން ނަމަވެސް، އެކަން ކުރީމާ ވަރަށް ގިނަ ފަހަރަށް އޭނަޔަށް ބޯނަސް ޕޮއިންޓް، އަޅުގަނޑުމެން މި ޒަމާނުގެ ބަހުރުވައިން ވާހަކަ ދައްކާ ކަމަށް ވަންޏާ ބޯނަސް ޕޮއިންޓް ލިބޭ ކަންތައްތައް. މިހެން ކަން މިހިރީ. ދެން ކީރިތި ޤުރުއާނަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވުމަށް އަޅުގަނޑުމެންނަށް އަންގަވާފަ އޮވޭ. އަޅުގަނޑުމެންނަށް ވީ ވަރަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތަބާވުމަށް އޮވޭ އަމުރު ކުރައްވާފަ. އެހެން އަމުރު ކުރައްވާފައިވާ އެއް ބަސްފުޅުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، قُلْ إِنْ كُنْتُمْ تُحِبُّونَ اللَّهَ فَاتَّبِعُونِي يُحْبِبْكُمُ اللَّهُ وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ وَاللَّهُ غَفُورٌ رَحِيمٌ. އާލު ޢިމްރާން ސޫރަތުގެ 30 ވަނަ އާޔަތުގަ. قُلْ، ކަލޭގެފާނު ވިދާޅުވާށި، إِنْ كُنْتُمْ تُحِبُّونَ اللَّهَ، ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލޯބިކުރާ ކަމުގަ ވަންޏާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާ ކަމުގަ ވަންޏާ، އަޅުގަނޑުމެންގެ އާދައިގެ ބަހުރުވައިން ބުނާ ކަމުގަ ވަންޏާ އެހެން މި ބުނެވެނީ. ތިޔަބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެކަލާނގެ އަމުރުފުޅުތައް ދެކެ ތިޔަބައިމީހުން ލޯބިވާ ކަމުގަ ވަންޏާ، އެކަލާނގެ ލޯބިވާ ކަމުގަ ވަންޏާ، ތިޔަބައިމީހުން فَاتَّبِعُونِي، ފަހެ ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނަށް ތަބާވާށި. يُحْبِبْكُمُ اللَّهُ، އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިޔަބައިމީހުން ދެކެ ލޯބިވެ ވޮޑިގަންނަވާނެ. وَيَغْفِرْ لَكُمْ ذُنُوبَكُمْ، އަދި އެކަމުގެ ސަބަބުން ތިޔަބައިމީހުންގެ ފާފަތައް ވެސް ފުއްސަވާ ދެއްވާނެ. وَاللَّهُ غَفُورٌ رَحِيمٌ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ދެއްވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. މިގޮތަށް އަންގަވާފަ ވުމުން އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ. އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭ. އެއީ، އަޅުގަނޑުމެން ބޭނުންވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން. އަޅުގަނޑުމެން މި ދުނިޔޭގަ މި ހޭދަކުރާ ދުވަސްތައް ހެޔޮގޮތުގަ ހޭދަކުރުމުގެ ބޭނުމަކީ ވެސް އެއީ، އާޚިރަތުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ލިބުން. އޭރުން އަޅުގަނޑުމެންނަށް ސުވަރުގެ ލިބޭނީ. މިގޮތަށް އަޅުގަނޑުމެން ވިސްނާއިރުގަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ދައްކަވާދެއްވާފައިވާ ރީތި މަގުން ހިނގަން އެބަޖެހޭ. އެކަލޭގެފާނުގެ ސުންނަތަށް ތަބާވާން އެބަޖެހޭ. މިހެން ތަބާވުމުގަ ވިސްނަންޖެހޭ ވަރަށް ގިނަ ކަންތައް އެބަހުރި. އޭގެ ތެރެއިން އެއްކަމަކީ، އަޅުގަނޑުމެންނަށް ހުރިހާ ސުންނަތެއްގަ ތަބާ ނުވެވިދާނެ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދައްކަވާ ދެއްވާފަވާ ހުރިހާ ރީތި ގޮތެއް އެއްކޮށް އަޅުގަނޑުމެންނަށް ނުހިފިދާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ވީ ވަރަކުން ހިފޭތޯ ބަލަން ޖެހޭނެ. މީ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ އެއް ކަންތައް. ދެން އަދި އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން، އެބޭކަލުންގެ ޢަމަލުފުޅުތައް ހުރީ ކޮން ގޮތަކަށްތޯ؟ ވިސްނާލަމާތޯ. އެހެން ވިސްނާލާއިރުގަ، އެބޭކަލުންނަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ބަސްފުޅެއް، ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ލިބިވަޑައިގެންފިއްޔާ، އެބޭފުޅުން ޢަމަލުކުރައްވާފަވާ ގޮތަކީ، އެބޭކަލުން ޢަމަލުކުރައްވާފަވާ ގޮތަކީ، އެބޭކަލުން ދަސްފުޅު ކުރައްވާފަ، އެޔަށް ޢަމަލު ކުރައްވާފަ، ދެން އަނެކުންނަށް މި ފޯރުކޮށްދެއްވަނީ. އަދި އެއްފަހަރު، އަދި އެއްފަހަރު. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން، އެބޭކަލުންނަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އާޔަތެއް، ކީރިތި ޤުރުއާނުގެ އާޔަތެއް، ނުވަތަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއް، ޙަދީޘްފުޅެއް ލިބިވަޑައިގެންފިއްޔާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރައްވާފަ އޮތް ގޮތެއް ލިބިވަޑައިގެންފިއްޔާ، އެބޭކަލުން އެކަމެއް ދަސްފުޅު ކުރައްވާފަ، އެކަމަށް ޢަމަލު ކުރައްވާފަ، ދެނޭ އަނެކުންނަށް ފޯރުކޮށްދެނީ. މިގޮތަށް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ. އެހެންވީމަ، އަޅުގަނޑުމެން މި ދެންނެވި ވާހަކައިން ލިބިގަންނަން ޖެހޭ ޢިބުރަތެއް އެބަ އޮތޭ. އެ ޢިބުރަތަކީ އެއީ، އަޅުގަނޑުމެންނަށްވެސް ކީރިތި ޤުރުއާނުގެ އާޔަތެއް އެނގުނީ، އެޔަށް ޢަމަލު ކުރީ، ދަސްކުރީ، އޭގެ ފަހުން އަޅުގަނޑުމެން އަނެކުންނަށް ފޯރުކޮށްދީފިއްޔާ، އަނެކުން އޭގަ ހިފާލެއް ވަރަށް ފަސޭހަވާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ އާޔަތެއް އެނގިއްޖެ، ނުވަތަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅެއް އެނގިއްޖެ. އެނގުނީމާ، ތިމަންނަޔަށް އެނގުނީމާ، އަނެކުންނަށް ވެސް އަންގާލަން ވެގެން އެ ވާހަކަ އަނެކުން ގާތުގަ ދެއްކި. ދެއްކިއިރުގަ އޭނަ މި ވިސްނާލަނީ، މީނަ މި ވާހަކަ އަހަރެން ކާރީގަ ދައްކާ އިރުގަ އޭނަ އެޔަށް ޢަމަލު ނުކުރަނީ ކީއްވެބާ؟ އެ ވާހަކަ އަންނާނެ. އެ ވާހަކަ އަންނާނެ. އެއްފަހަރަކު ވީ ގޮތަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢުމްރާގެ ހަނދާން ނުވަތަ ޙައްޖެއް ތަޙައްލުލް ވުމަށްޓަކާ ޢާއްމު ގޮތެއްގަ ބޯކޮށުމާ ބޯބޭލުމާ މި ކަންތައްތައް ކުރޭތަ؟ އެކަލޭގެފާނު އަމުރު ކުރައްވާފި މީސްތަކުންނަށް ތަޙައްލުލް ވުމަށްޓަކާ ބޯކޮށަން ނުވަތަ ބޯބާލަން. ނަމަވެސް އެބޭކަލުން އަދި އެހެން އަމުރު ކުރެއްވީމަސް އަދި މަޑުކޮށްލައްވާން އެބަ ތިއްބެވި. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރައްވަނީ ކޮން ގޮތަކަށްތޯ ބައްލަވަން. ދެން އެބޭކަލުންގެ ކުރިމަތީގާ، ކުރިފުޅުމަތީގާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިސްތަށިފުޅު ތުރުކުރައްވާތަން ފެނިވަޑައިގެންނެވުމުން އެ ހުރިހާ ބޭކަލުން އަވަހަށް އެ ކަންތައްތައް ކުރައްވަން ފައްޓަވައިފިއެއްނު. އެހެންވީމާ، އަޅުގަނޑުމެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއް، ނުވަތަ ޢަމަލުފުޅެއް، ނުވަތަ އިޤްރާރުވެފަވާ ކަމެއް އަނެކުންނަށް ފޯރުކޮށްދޭ އިރުގާ، އަޅުގަނޑުމެންގެ ކިބާގަވެސް އެކަންތައް ހަރުލެއްވުމަކީ އެއީ މުހިއްމު ކަމެއް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރައްވާފަވާ ގޮތާ، އަދި އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ވެސް ޢަމަލު ކުރައްވާފަވާ ގޮތަށް ބަލާއިރުގަ މީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ބަލާލަމާތޯ މީ ކިހާ ވަރެއްގެ ކަމެއްތޯ؟ މީ ކިހާ ވަރެއްގެ ކަމެއްތޯ ބަލާ އިރުގާ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން މިކަމާ ބެހޭ ގޮތުން ވާރިދުވެފަވާ ބައެއް ބަސްފުޅުތައް އެބަހުރި. އޭގެ ތެރެއިން އެކި ބަސްފުޅުގާ އެކި ވާހަކަތައް އައިސްފަ އެބަހުރި. އޭގެ ތެރެއިން އެއް ބަސްފުޅެއްގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، نضر الله امرأ سمع منا حديثا فحفظه حتى يبلغه، فرب حامل فقه إلى من هو أفقه منه، ورب حامل فقه ليس بفقيه. رواه أبو داود. މި ބަސްފުޅުގާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާ ދެއްވާފަ މިވަނީ، މީހަކު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއް ދަސްކުރީ. ދަސްކޮށްފަ އަނެކުންނަށް ފޯރުކޮށްދޭން ވެސް މަސައްކަތް ކުރަނީ އެމީ. އެ ޙާލަތުގަ ވާ މީހާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ މޫނު އުޖާލާ ކުރައްވާނެ. އޭނާގެ މޫނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޖާލާ ކުރައްވާނެ. އަދި އަނެކުންނަށް ފޯރުކޮށްދިނުމުގަ އޮންނަ ފައިދާޔަކީ، އޭނަ އެ ފޯރުކޮށްދޭ މީހާޔަށް ފަހަރެއްގަ އެ ރަނގަޅަށް އޮޅުން ނުފިލާ އޮވެދާނެ. އެހެންނަމަވެސް އަނެކުންނަށް ފޯރުކޮށްދިނީމާ، އެ ފޯރުވި މީހާ އަދި އެ ފޯރުކޮށްދިން މީހާޔަށްވުރެ ބޮޑަށް އެ ބަސްފުޅު ދެނެގަންނަން އޭނަޔަށް ފަސޭހަވެދާނެ. މި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް ދޭހަވާ އެއްކަންތައް އެއީ، ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ބަހުރުވަ ހުންނަ ގޮތުން ނުވަތަ އަޅުގަނޑުމެންގެ ތަޢުލީމީ ފެންވަރު ހުންނަ ގޮތުން ވެސް ބައެއް ކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ނޭނގި ހިނގައިދާނެ. އެކަމަކު އަނެކުންނަށް އެއީ މާ ރަނގަޅަށް އެނގިފަ އޮވެދާނެ. މާ ރަނގަޅަށް އެނގިފަ އޮވެދާނެ. މިސާލަކަށް އަޅުގަނޑުމެން ދިވެހި ބަހުން ވެސް ބައެއް ކަހަލަ ވާހަކަތައް އެބަ ދައްކަމު. އަދި ތަންކޮޅެއް ބޯދާ ބަސްތައް މިހާރުގެ ކުދިންނަކަށް ނޭނގޭނެ. އަދި ދެން އަންނަ ޖީލަކަށް މި ޖީލުގެ ކުދިން ދައްކާ ވާހަކަ ނޭނގިވެސް ހިނގާދާނެ. އެހެންވީމާ، އަޅުގަނޑުމެން ބަހެއް ފޯރުކޮށްދޭ އިރުގަ އެ ފޯރުވި މީހާޔަކީ އެކަމުގަ ތަންކޮޅެއް ފުންނާބު އުސް މީހަކަށް ވެދާނެ. އެހެންވެއްޖެއްޔާ އޭނަ ތަންކޮޅެއް ބޮޑަށް އެ ޢިލްމު ލިބިފަ ހުރީމަ އޭނަޔަށް ފަހުމުވާލެއް ބޮޑުވެދާނެ. މިސާލަކަށް އަޅުގަނޑުމެން މި ބުނަނީ، އަޅުގަނޑުމެންގެ ތެރޭ މިސާލެއް ނަގަމާތޯ. މިވެނި މީހަކީ މީ ވަރަށް މުއްބާރު މީހެކޭ. މުއްބާރު މީހެކޭ. ޢާއްމުކޮށް އެ ބަސް އެބައިގެ ތެރޭގަ ބޭނުން ނުކުރާ ކަމުގަ ވަންޏާ، ހަމައެކަނި އެ ބަސް ކިޔަވާ މީހެއް ނޫނީ އެ ބަސް އަޑުއަހާފަ ނެތް މީހަކަށް ނޭނގޭނެ އޭގެ މާނަ، އަސްލު މާނައަކީ ކޮބާކަމެއް. އެއީ އޭނަގެ މުރުގެ ބާރުގަދަކަންތޯ، ނުވަތަ މި އިނގިލިތައް ހުޅުވާ ނުލެވެނީތޯ، ނުވަތަ އެހެން މާނައެއްގަ ބޭނުންކުރާ ބަހުރުވައެއްތޯ، ބަހެއްތޯ. ހަމަ މިގޮތަށް އެހެން ބަސްބަހުގަވެސް އެބަހުރި. އެބަހުރި މިކަހަލަ ބަސްތައް. މިޔަށް ބަހުގެ ޤަވާޢިދުގަ ކިޔާ އިޞްޠިލާޙެއް ވެސް އޮވެދާނެ. ހަމަ އެހެން އިނގިރޭސި ބަހުގަވެސް، ޢަރަބި ބަހުގަވެސް، ހުރިހާ ބަހެއްގަވެސް މިގޮތަށް އެބަހުރި. ހަމަ އެ މިސާލު އެހެން ބީދަޔަކުން އެބަހުރި އައިސްފަ. މިސާލަކަށް، މިވެނި މީހަކީ މީ ލަގޮނޑީގަ ނާށިލާން އުޅޭ މީހެކޭ. އެއްކަލަ މުށްބާރު މީހާޔާ، މި ލަގޮނޑީގަ ނާށިލާން އުޅޭ މީހާޔާ، މި އެއްމާނައެއްގަ ދިވެހިންގެ ތެރޭގަ ބޭނުންކޮށް އުޅޭ ދެ ޖުމްލަ، ދެ ބަސް. މި ބަހުގެ މުރާދަކީ އެއީ ވަރަށް ދަހި މީހެކޭ. ދަހި މީހެކޭ، ބަޚީލް މީހެކޭ. ލަގޮނޑީގަ ނާށިލާން އުޅޭ މީހާޔާ، މުށްބާރު މީހާޔާ، ދިވެހިންގެ ތެރޭގަ އާންމުކޮށް ބޭނުންކޮށް އުޅެނީ ދަހި މީހުންގެ މިސާލެއްގެ ގޮތުގަ. އެހެންނަމަވެސް، އެ ބަސް ކިޔަވާފަ ނެތި، ނުވަތަ އެ ބަސް ބޭނުންކޮށް އުޅޭ މުޖުތަމަޢެއްގަ އުޅެފަ ނެތް މީހަކު، އެ ބަސް އަޑު އިވޭއިރަށް އޭނަ ހިތަށް އަރާނީ، އާ، އޭނަގެ ލަގޮނޑީގަ އިންނާނެ ނާއްޓެއް އެލުވާފަ. ނުވަތަ އަނެކަކުގެ މުށެއް ނުއެއް ހުޅެވޭނެ. މި ވާހަކަ މި ގިނައީ ވާހަކަ ކިޔާދެން ވެގެން. ވާހަކަ ކިޔާދެން ވެގެން. މި ވާހަކަ މި ގެނައީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އެބޭކަލުންގެ ބަހުރުވަ ހުރި ގޮތް ދަންނަ ބަޔަކަށް ނޫނީ، ސުންނަތުގަ އައިސްފަވާ ވާހަކަތައް ރަނގަޅަކަށް ނޭނގޭނެ. ސުންނަތުގަ އައިސްފަވާ ވާހަކަތައް ރަނގަޅަކަށް ނޭނގޭނެ. އެހެންވީމަ ޢަރަބި ބަސް އަދި ކިޔަވާ ލިޔަކަސް އަޅުގަނޑުމެންނަށް ޤުރުއާން ތަފްސީރެއް ވެސް ނޭނގޭނެ، އަޅުގަނޑުމެންނަށް ސުންނަތުގަ އެ ބުނާ އެއްޗެއް ވެސް ރަނގަޅަކަށް ނޭނގޭނެ. އެއާ ޚިލާފަށް މި ބަހާ ގުޅިގެން ހުރި ޢިލްމުތައް އަޅުގަނޑުމެން ދިރާސާ ކުރަން ޖެހޭނެ. މިސާލަކަށް، ޢަރަބި ބަހުގަ އެބަހުރި ނަޙޫ، ޞަރަފް، ބަލާޣާ، މިހެން ގޮސް ބައިވަރު ޢިލްމުތަކެއް. އެ ޢިލްމުތައް ދެނެގެން ނޫނިއްޔާ، އޭރުގަ އެ ބަސް ބޭނުންކޮށް އުޅުނު ގޮތެއް އަޅުގަނޑުމެންނަކަށް އެނގޭކަށް ނެތް. އެހެންވީމާ، ސުންނަތް ދެނެގަންނަ އިރުގަ ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ، އެ ސުންނަތުގަ އެ ބަސް ވާރިދުވެފަ އޮތީ ކޮން ދުވަސްވަރެއްގަ، ކިހިނެއް، ކޮން ސަބަބަކާ ހުރެ، އެ ވާހަކަ ވެސް ބަލަން. މިސާލަކަށް، އަޅުގަނޑުމެން ބަލަމާތޯ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުގެ ތެރެއިން، افعلوا كل شيء إلا النكاح. މިއޮތީ ޖުމްލައެއް. ތިޔަބައިމީހުން ހުރިހާ ކަމެއް ކުރާށޭ، ކޮންމެ ކަމެއް ކުރާށޭ، إلا النكاح، ކައިވެނި ފިޔަވާ. ނިކަން ވިސްނަވާ. މި ބަސްފުޅު އަޑު އިވުނީމާ، މީ ކޮންކަމަކާ ބެހޭ ގޮތުން އައިސްފަ އޮތް ބަސްފުޅެއްކަން ނޭނގެންޏާ، ވިސްނަން އިންނަ މީހާޔަށް ބައެއް ފަހަރަށް ރަނގަޅަށް ނުވިސްނިދާނެ. ކޮންމެ ކަމެއް ކަމެއް ކުރާށޭ، ކައިވެނި ފިޔަވާ. ފުރަތަމަ އަޑުއަހާ މީހާ ހީކުރާނެ، އޭ، ކައިވެނި ކުރުން މަނާކޮށްފައޭ މިއޮތީ. އެ ހުރިހާ ކަމެއް އެބަ ހުއްދައޭ. ކައިވެނި ކުރުން މިއޮތީ މަނާކޮށްފައޭ. އެކަމަކު، މި ލަފްޒު އައިސްފަ މިއޮތީ ކޮންކަމަކާ ގުޅިގެންކަން އެނގިއްޖެއްޔާ، އެނގޭނެ، އާ، މިތާނގަ މި ކައިވެނީގެ މާނަޔަކީ ކޮބައިކަން. މިތާނގެ ކައިވެނީގެ މާނަޔަކީ މީ ހަމައެކަނި ކައިވެނީގެ ގޮށްޖެހުން ނޫންކަން. އެކަމަކު، މިތާނގެ ކައިވެނީގެ މާނަޔަކީ މީ ކައިވެނިކޮށްގެން ދެމަފިރިން ކުރާ ކަންތައް ކުރުންކަން، އެއްދާން ކުރުންކަން. މި ބަސްފުޅު އައިސްފަ މިއޮތީ ކޮން ސަބަބަކާ ވިދިގެންކަން އެނގުނީމާ، މި ތަފްޞީލް އަޅުގަނޑުމެންނަށް މި އެނގެނީ. އެއީ، އަޅުގަނޑުމެންގެ އަނބިންގެ ގާތަށް ގޮސް އުޅޭ އިރުގަ، ވަކި ދުވަސްވަރެއްގަ އަނބިންގެ ގާތުގަ ރޭކުރުން ހުއްދައެއް ނޫނޭ. އެހެން ނަމަވެސް، އެ ރޭކުރުމުގެ ތެރޭގަ އެއްދާން ކުރުމޭ އަޅުގަނޑުމެން މި ބުނާ ބަސް، އެކަންތައް ފިޔަވާ އެހެން ހުރިހާ ކަމެއް ވެސް ހުއްދައޭ. މީ މުރާދަކީ. މުރާދަކީ. އެހެންވީމާ، ސުންނަތް އަޅުގަނޑުމެން ދިރާސާ ކުރާއިރުގަ، ސުންނަތުގަ ވާރިދުވެފައިވާ ބަސްފުޅުތައް އަޅުގަނޑުމެން ދެނެގަންނައިރުގަ އެބަޖެހޭ ވިސްނަން. އަދި އެހެން މިސާލެއް، އާދައިގެ މިސާލެއް، ތަންކޮޅެއް އާދައިގެ މިސާލެއް. މިސާލަކަށް، لولا أشق على أمتي لأمرتهم بالسواك على كل صلاة. މިސާލަކަށް، އަޅުގަނޑުމެން ބަލަމާތޯ، މި ބަސްފުޅުގަ އައިސްފަ މިއޮތީ ކޮންކަމަކާ ބެހޭ ގޮތުން؟ އެއީ ބުރަކަމަކަށް ނުވާ ނަމަ، ތިމަންކަލޭގެފާނުގެ އުއްމަތަށް އެންގެވީމުހޭ ކޮންމެ ނަމާދަކަށް ދަތް އުނގުޅަން. ބުރަކަމަކަށް ނުވާ ނަމަ، އެހެން އެންގެވީމުހޭ. އެހެންވީމާ، މި ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެބަ ވިސްނޭ، ކޮންމެ ނަމާދަކަށް ދަތް އުނގުޅުމަކީ އެއީ އެދެވިގެން ވާ ކަމެއްކަން. ދެން އަޅުގަނޑުމެން ކަންތައް މި ކުރަނީ، މިވަރު އެނގުނީމަ އަޅުގަނޑުމެން ކަންތައް މި ކުރާ ގޮތަކީ، ދަތް އުނގުޅާ ދަނޑިކޮޅެއް ޖީބަށް ލާގެން މި އުޅެނީ. މިސްކިތަށް އަރާފަ ހަރަމް ބަންނަން ވީމާ އެއްކަލަ ދަނޑިކޮޅު ނަގާ، އުނގުޅާލާފަ ޖީބަށް ލާ. ރަނގަޅުތަ އެގޮތް؟ ރަނގަޅު. މިސްކިތް ހަޑިކުރުން ވަރަށް ބޮޑު ގޯހެއް، ވަރަށް ބޮޑު ގޯހެއް މިސްކިތް ހަޑި. ހަމަ މިހެން އަޅުގަނޑުމެން އަދި މިކަންތައް ދެނެގަތުމަށްޓަކާ އެހެން ކަމެއް ވެސް ބަލާލަމާ ހިނގާ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވުޟޫ ކުރުމާ ބެހޭ ގޮތުން އަންގަވާފައިވާ ބަސްފުޅު. إذا قمتم إلى الصلاة، ތިޔަބައިމީހުން ނަމާދަށް ތެދުވެއްޖެއްޔާ. إذا قمتم إلى الصلاة، ނަމާދަށް ތެދުވެއްޖެއްޔާ. فاغسلوا وجوهكم وأيديكم إلى المرافق، މިހެން ގޮސް ވުޟޫގެ ގުނަވަންތަކުގެ ވާހަކަ މިއޮތީ އައިސް. ނަމާދަށް ތެދުވެއްޖެއްޔާ، އެހެން އޮތީމަ އަޅުގަނޑުމެން ފެން އެއްޗެއް ގެނެސް ކާރީގަ ބަހައްޓަން ތިބެމުން، ކޮންމެ ފަހަރަކު ނަމާދަށް ތެދުވަންވީމަ ވުޟޫ ކޮށްލައިގެން ނަމާދު ކުރަން. އެކަމަކު ކިހިނެއް އަޅުގަނޑުމެން ކަންތައް ކުރަނީ؟ ގޭން ވުޟޫ ކޮށްގެންނޭ މިއަންނަނީ. އެހެންވީމަ، އެއްކަލަ ދަނޑިކޮޅުވެސް އަޅުގަނޑުމެން ގޭގަ ބޭއްވޭނެ. ގޭން ދަތް އުނގުޅާގެން ސާފުތާހިރުވެގެން މިސްކިތަށް އާދެވޭނެ. މީ އަޅުގަނޑުމެންގެ ވިސްނުމުގަ ހުންނަ ތަފާތު. އެކަކަށް ވިސްނޭ ގޮތާ އަނެކަކަށް ވިސްނޭ ގޮތާ ތަފާތު. ހަމަ އެހެން ބަހުރުވަ ތަފާތު ވީމަވެސް ވިސްނޭ ގޮތް ތަފާތު. ހަމަ އެހެން އެއްބަހުން އަނެއްބަހަށް ތަރުޖަމާ ކުރާ އިރު ވިސްނޭ ގޮތްވެސް ތަފާތު. މިސާލަކަށް ބަލަމާތޯ، އަޅުގަނޑުމެން ބައެއްފަހަރަށް ބައެއް ތަކެތި ގަންނައިރުގަ އެބަހުރޭ ލިޔެފަ، އެ އެއްޗަކީ އެއީ، އެ ލަފްޒު ހަނދާން ނެތިގެންނޭ މިހާރު މިއުޅެނީ. މަރާމާތު ކުރަން ނުޖެހޭ އެއްޗެކޭ. އެކަމަކު، މަރާމާތު ކުރަން ނުޖެހޭ އިނގިރޭސި ބަހުން އޮންނައިރުގަ ތަފާތު. އެ އިނގިރޭސި ބަހުގެ އެ ލަފްޒު ރަނގަޅަށް ނޭނގޭ މީހަކު ވެއްޖިއްޔާ، ކިރިޔަ ކިރިޔާ އިނގިރޭސި ކިޔަވާލާ ހުރި މީހަކު ވެއްޖިއްޔާ، މީގަ މިއޮތީ ތިމަންނަމެންނަށް ހިލޭ މި މަރާމާތު ކުރެވޭނެ. މިކަހަލަ މާނައެއް މި ދޭހަވަނީ. އެހެންވީމާ، ބައެއްފަހަރަށް އަޅުގަނޑުމެން ބަހެއް ކިޔަވާ އިރުގަ، އެ ބަހުގަ ހިމެނޭ ހުރިހާ ބައިތައް ނުކިޔަވާ ކަމުގަ ވަންޏާ، ރަނގަޅަކަށް ނޭނގޭނެ ތަރުޖަމާ ކުރާކަށް. ރަނގަޅަކަށް ނޭނގޭނެ ތަރުޖަމާ ކުރާކަށް. އެހެންވީމާ އަޅުގަނޑުމެން ބަލަމާތޯ، މި ބަހުގެ ވާހަކަތައް ދޫކޮށްލާފަ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ޢަމަލު ކުރުމުގެ ވާހަކަޔަށް އަޅުގަނޑުމެން ބަލާލަމާތޯ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާ ދެއްވާފަ މި ވަނީ، އަޅުގަނޑުމެންނަށް އެކަމަކަށް ބާރު އަޅުއްވާފަ މި ވަނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ތަބާވާން. މިހެން އަންގަވާފަ ވާ އިރުގަ، އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން އިތުރުވެގެންދޭ. އޭގެ ތެރެއިން އަޅުގަނޑުމެން ބަލާލަމާތޯ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވާ ބަސްފުޅެއް. އިމާމް ބުޚާރީ ރިވާ ކުރައްވާފަވާނެ. وما يزال عبدي يتقرب إلي بالنوافل حتى أحبه. ތިމަން ރަސްކަލާނގެ އަޅާ، ތިމަން ރަސްކަލާނގެ އަޅާ، ތިމަން ރަސްކަލާނގެ ކުއްތަން ވުމަށްޓަކާ ސުންނަތް ކަންތައްތަކުގަ އެބަ ހިފައި. އެއީ ތިމަން ރަސްކަލާނގެ އޭނެ ރުހިވޮޑިގަތުމަށްޓަކައި. މިއޮތީ އަންގަވާ. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރައްވާފަވާ ކަންތައްތަކުގަ ހިފާފަ، އެކަންތައް ފުރިހަމަ ކުރެވޭ ކަމުގަ ވަންޏާ، އަޅުގަނޑުމެން ވީ ވަރަކުން ސުންނަތް ކަންތައްތައް ކުރުމުގެ ސަބަބުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރުހިވޮޑިގަތުން އަޅުގަނޑުމެންނަށް އިތުރު ކޮށްދެއްވާނެ. މީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް ލިބޭ ބައެއް ޢިބްރަތް. އަދި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވާ ބައެއް އާޔަތްތައް. ހަމަ މި މޭރުމުން އަޅުގަނޑުމެން ބަލާ އިރުގަ، ސުންނަތް ކަންތައް ކުރުމަކީ، އޭނާގެ ވާޖިބު ކަންތައްތައް ކުރާ އިރުގަ ފޫ ނުބެދި ހުންނަ ބައެއްކަހަލަ ތަންތަން ފޫ ބައްދާ ކަމެއްގެ ގޮތުގަ އައިސްފަ އޮވޭ، ވާރިދުވެފަ އޮވޭ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ. ބަލަމާ ހިނގާ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވާ ބަސްފުޅެއްގަ އައިސްފަ ވަނީ، إن أول ما يحاسب الناس به يوم القيامة من أعمالهم. މީސްތަކުންގެ ޢަމަލުތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ޤިޔާމަތް ދުވަހުގަ ޙިސާބު ބެލެވޭނީ الصلاة، ނަމާދާ ބެހޭގޮތުން. قال: يقول ربنا جل وعز لملائكته وهو أعلم. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވާކަމަށް މިވަނީ، މި ޙަދީޘްފުޅުގަ އައިސްފަ މިވަނީ، ވަޙީ ކުރައްވާފަވޭ. އޭނަގެ ޙިސާބު ބެލެވެމުން ދާ އިރުގަ، انظروا في صلاة عبدي أتمها أم نقصها. އޭނަގެ ނަމާދުގެ ކަންތައްތައް ވަނީ ފުރިހަމަތޯ މަލާއިކަތުން އަންގަވާނެ ބައްލަވާށޭ. ނުވަތަ އުނިކޮންތޯއޭ ހުރީ ބައްލަވާށޭ. فإن كانت تامة كتبت له تامة. ފުރިހަމައިން ހުރެއްޖިޔާ އޭނަ ލިޔެވޭނެ އޭނައަކީ ފުރިހަމަޔަށް ނަމާދު ކޮށްފަވާ މީހެއްގެ ގޮތުގަ. وإن كان انتقص منها شيئا. އެކަމަކު ކަމެއް އުނިވެފަ އޮތީ، ފޫނުބެދި އޮތީ. قال، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، انظروا هل لعبادي من تطوع. ތިމަން ރަސްކަލާނގެ އަޅާގެ، އެ ޙިސާބު ބެލެވެމުންދާ އަޅާގެ ނަވާފިލް ސުންނަތް ކަންތައްތައް ބަލާށޭ، އޭނަގެ ކިބާގަ އޭނަ ކޮށްފަ ހުރިތޯ ސުންނަތް ކަންކަން. هل لعبدي من تطوع. ސުންނަތް ކަމެއް ކޮށްފަ އޮތްތޯ. فإن كان له تطوع. އޭނަ އެބަހުއްޓޭ ސުންނަތް ކަންތައް ކޮށްފަ. އެހެން ހުރެއްޖެއްޔާ، قال أتموا، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާނެ، أتموا لعبدي فريضته من تطوعه. އޭނަގެ އެ ފަރުޟު ކަންތައްތަކުން ފޫނުބެދި ހުރި ތަންތަން، ނުވަތަ އުނިވެފަ ހުރި ތަންތަން ފުރިހަމަ ކުރާށޭ އޭނަގެ އޭނަ ކޮށްފަވާ ސުންނަތް ޢަމަލުތަކުން. ثم يؤخذ الأعمال على ذاكم. ދެން އެގޮތަށޭ އޭނަގެ ކަންތައްތައް މަލާއިކަތުން ބައްލަވާނެ. އެހެންވީމާ، އަޅުގަނޑުމެން ބަލަމާތޯ، ފަރުޟު ފަސް ނަމާދާ ވިދިގެން ހުރި ސުންނަތް ނަމާދުތަކެއް އެބަހުރި. އޭގެ ތެރޭގައި އެބަ ހިމެނޭ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވާ ބައެއް ޙަދީޘްފުޅުތަކަށް ބަލާއިރުގަ 12 ރަކުޢަތެއްގެ ވާހަކަ. މި 12 ރަކުޢަތް ކޮށްފިއްޔާ، އެ ފަރުޟު ފަސް ނަމާދުގެ އިސްފަހުގަ ކުރާ ސުންނަތުގެ ވާހަކަ. ކޮށްފިއްޔާ ސުވަރުގޭގަ ގަނޑުވަރެއް ނުވަތަ ގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށްޓަކާ ލައްވާނެ. އަދި މި 12 ރަކުޢަތް ފިޔަވާ އެހެން ޙަދީޘްފުޅުތަކުގަވެސް އެބަހުރި އައިސްފަ، ޢަޞުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކޮށްފިއްޔާ މިވެނި ޖަޒާއެއް، މަޣްރިބް ނަމާދުގެ ކުރިން ދެ ރަކުޢަތް ކޮށްފިއްޔާ މިވެނި ޖަޒާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ. އެހެންވީމާ، އަޅުގަނޑުމެން ވީ ވަރަކުން މި ސުންނަތް ރަކުޢަތްތައް ކުރެވޭތޯ ބެލުމަކީ މުހިއްމު ކަމެއް. އެއީ، ފަރުޟު ނަމާދުގަ އަޅުގަނޑުމެން މި ކުރާ، ފަރުޟު ނަމާދު ކުރާ އިރުގަ އެ އުނިވެގެން ދާ ތަންތަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދީލަތިވެ ވޮޑިގަންނަވާ މި ސުންނަތް ކަންތައްތަކުން އެ ކަންތައްތައް، އެ އުނިވާ ކަންތައްތައް ފުރިހަމަ ކޮށްދެއްވާނެ. ދެން އަދި އަޅުގަނޑުމެން ބަލާލަމާތޯ؟ އަޅުގަނޑުމެން މިހާރު ވިސްނާ ގޮތުގަ އަޅުގަނޑުމެން ވިސްނަނީ އަޅުގަނޑުމެން މިތިބީ ފަހު ޒަމާނުގަ. އެއީ ކީއްވެގެންތޯ؟ އެއީ ފަހު ޒަމާނުގެ ޢަލާމަތްތައް އަޅުގަނޑުމެންނަށް މިހާ ހިސާބުން ފެންނަމުން އެބަދޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުއްވުމާގެން އެންމެ ވަރުގަދަ އެއް ޢަލާމަތް ފާޅުވި ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އެއީ އެންމެ ފަހުގެ ނަބިއްޔާ ފޮނުއްވުން. އެންމެ ފަހުގެ ނަބިއްޔާ ފޮނުއްވުން. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ތެރޭގަ ދީނީ ކަންތައްތަކަށް އަހައްމިޔަތުކަން ދެވޭލެއް ކުޑަވެގެން ދިޔުން އެއީވެސް ޤިޔާމަތް ގާތްވުމުގެ ޢަލާމަތެއް. މިކަހަލަ ފިތުނަތައް އުފެދިގެން ދިޔުން ޤިޔާމަތް ގާތްވުމުގެ ޢަލާމަތެއް. މިފަދަ ޙާލަތެއްގަ ފަރުޟު ކަންތައްތަކާ ސުންނަތް ކަންތައްތައް އަދާކުރާ މީހުންގެ ވާހަކަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަންގަވާ ދެއްވާފަ ވާއިރުގަ، އެބައިމީހުން ހެޔޮ ޢަމަލު ކުރީ، ފަރުޟު ކަންތައްތައް އަދާކުރީ، އަދި އެއާއެކުގަ ސުންނަތް ކަންތައް ވެސް އަދާކުރަމުން ގެންދާ ކަމުގަ ވަންޏާ، އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 50 އަޞްޙާބު ބޭކަލުންގެ ދަރުމަ ދެއްވާނެ. އަޞްޙާބު ބޭކަލުންގެ 50 ބޭކަލުން ކުރައްވާ މަތިވެރި ޢަމަލުފުޅުގެ ދަރުމަ އަޅުގަނޑުމެން އެ ޢަމަލުތައް ކުރީމާ ދެއްވާނެ ކަމަށް ވާރިދުވެފަ ވަނީ. މިހެން ވާރިދުވެފަވާ ޙަދީޘްފުޅުތަކުގެ ތެރެއިން އެއް ޙަދީޘްފުޅު އަޅުގަނޑުމެން ހަނދާން އާކޮށްލަމާތޯ. إن من ورائكم أيام الصبر. ތިޔަބައިމީހުންގެ ފަހަތުން އަންނާނެ أيام الصبر، އެއީ أيام الفتن، މިހެން ވެސް އެބަ ވިދާޅުވޭ ޢިލްމުވެރިން أيام الصبر އަކީ އެއީ. الصبر فيهن مثل قبض على الجمر. އެ ދުވަސްވަރުގަ އެ ކެތްތެރިވުމަކީ އެއީ، އެ ފިތުނަ އުފެދިގެން މި ދީނީ ކަންކަމުގަ މި ފިތުނަ އުފެދިގެން އުޅޭ ޒަމާނުގަ މި އެކަމަށް ކެތްކޮށްގެން ހުންނަ ހުރުމަކީ އެއީ، އަނގުރުގަނޑެއްގަ ހިފާގެން ހުރުމެކޭ އެއްފަދަ ކަމެކޭ. އެހާވެސް ނުރައްކާތެރި ކަމެއްގެ ގޮތުގައޭ ވަނީ. މިސާލަކަށް ބައެއް ފަހަރަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ބައެއް ޒަމާނުގަ އެބަ އާދޭތާ، އަޅުގަނޑުމެން ތެރޭގަ ހިނގާފަ ހުރި ކަމެއްގެ ވާހަކަ ދަންނަވާލަފާނަން. ކުއްޖަކު، ޒުވާން ކުއްޖެއް، އޭނަ ފަރުޟު ފަސް ނަމާދަށް މި އަންނަނީ އިސްލާމީ މަރުކަޒަށް. ފަރުޟު ފަސް ނަމާދު. މިކަންތައް ބޮޑުވެއްޖެ އޭނަގެ ބެލެނިވެރިންނަށް. ބޮޑުވެގެން ޝަކުވާ ކޮށްފި. ތިމަންނަގެ ދަރިފުޅު އަބަދުވެސް ދަނީ އިސްލާމް މަރުކަޒަށޭ ނަމާދަށް. ދެން މި ޝަކުވާތައް ކޮށް، ދެން މި ކުއްޖާޔާ ވެސް ވާހަކަ ދައްކާ މި ކަންތައްތައް ގަނޑެއް ހިނގާގެން، ހިނގާގަތީމާ ދެން އެ ކުއްޖާޔަށް ކިހިނެއް ވާނީ؟ އޭނަ ހިތަށް އަރާނެ، މިތަނަށް ދިޔުމަކީ މީ ރަނގަޅު ކަމަކަށް ނުވާތީތާއޭ މައިންބަފައިން މި ވާހަކަ މި ދައްކަނީ. ދެން އެންމެ ފަހުން އޭނަ ފެނުނީ އަޅުގަނޑުމެން ދެކެން ނޭދޭ ހިސާބަކުން. ފެނުން އިރުގަ ނިޔަފަތިތައް ދިގުވެފަ، އިސްތަށިގަނޑު ދިގުވެފަ، އެކި ތަންތަން ތޮރުފާފަ. ފެންވެރި ދުވަހެއް ހަނދާނެއް ވެސް ނެތް. އެކަހަލަ ޒަމާނެއްގަ އަޅުގަނޑުމެންނަށް މި އުޅެވެނީ. އެހެންވީމާ، މި ޒަމާނުގަ އަޅުގަނޑުމެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ހިފާގެން އުޅެނީ. އަޅުގަނޑުމެން ފަރުޟު ފަސް ނަމާދު އަދާކޮށް، އަދި އޭގެ އިތުރަށް ސުންނަތް ކަންތައްތައް ކުރާ ކަމުގަ ވަންޏާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ 50 އަޞްޙާބު ބޭކަލުން އެ ކަންތައްތައް ކުރެއްވީމަ ދެއްވާ ސަވާބު އަޅުގަނޑުމެންނަށް ދެއްވާނެ. للعامل فيهن مثل أجر 50 رجلا، 50 މީހުން ކުރާ ޢަމަލުގެ ސަވާބު. يعملون بمثل عمله، އެބައިމީހުން އެ ކުރާ ގޮތަށް. އަޞްޙާބު ބޭކަލުންނަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއަށް ފަހުގަ އެންމެ މާތް ބޭކަލުން. އަޞްޙާބު ބޭކަލުންނަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއަށް ފަހުގަ އެންމެ މާތް ބޭކަލުން، އެންމެ މާތް އިންސާނުން. އެ ބޭކަލުން ކުރައްވާ ގޮތަށް ޢަމަލު ކުރީމާ، އެ ބޭކަލުންނަށް ދެއްވާ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާނެ ކަމަށް މި ޙަދީޘްފުޅުގަ އައިސް މިވަނީ. މި ޙަދީޘްފުޅު ރިވާ ކުރައްވާ މިވަނީ އަބޫ ދާވޫދު، رواه أبو داود. މިގޮތަށް ކަންތައްތައް މިހިރީ. މިހެން ހުންނައިރުގަ ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް އަރާ އޮޅުމަކުން ކުރެވޭ ބައެއްކަހަލަ ކަންތައްތައް އެބަހުރި. އެކަންކަމުގެ ވާހަކަވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދައްކާލަން. އެ ވާހަކަޔަކީ ބައެއްފަހަރަށް އަޅުގަނޑުމެން މި ބުނަނީ ތިމަންނަ ޖެހޭނޭ މި ސުންނަތަށް ތަބާވުމުގެ ގޮތުން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ގިނަ ކާވެނިފުޅުތަކެއް ކުރައްވާފައި ހުރީ. އެހެންވީމަ ތިމަންނަވެސް ޖެހޭނެ ވަރަށް ގިނައިން ކާވެނި ކުރަން. ރަނގަޅު ވާހަކައެއްތަ؟ އެކަމަކު އަޅުގަނޑުމެން ވިސްނައެއް ނުލަމު އެއްކަލަ ކާވެނީގެ އާޔަތް، ގިނަ މީހުންނާ ކާވެނި ކުރުން ހުއްދަ ކުރައްވާފައިވާ އާޔަތުގަ އައިސްފަވާ ވާހަކަ ފުރިހަމަޔަކަށް. فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع. މި ހިސާބަށް ކިޔާފަ އަޅުގަނޑުމެން ހުއްޓާލަނީ. އެކަމަކު އެ އާޔަތުގެ ފަހަތުކޮޅުގަ އެ ވާހަކަ އަޅުގަނޑުމެން ވިސްނާކަށް ބޭނުން. ފަހަތުކޮޅުގަ އޮތީ ކޮން ވާހަކައެއްތޯ؟ ފަހަތުކޮޅުގަ އޮތީ ތިޔަބައިމީހުންގެ އަނބިންގެ ތެރޭގަ ހެޔޮކޮށް، ޢަދުލުވެރިކޮށް ކަންތައް ނުކުރެވެންޏާ އެކަކާ އިންނާށޭ، އެކަކާ އިންނާށޭ. މީ ވާޖިބް، މީ ވާޖިބް. ވާޖިބަކީ ކޮބާ؟ އަނބިމީހާޔަށް ހެޔޮކޮށް ކަންތައް ކުރުން. ގިނަ އަނބިން ބޭނުންވާ ކަމަށް ވަންޏާ އެ އަނބިންގެ މެދުގަ ޢަދުލުވެރިކޮށް ކަންތައް ކުރުން. މިގޮތަށޭ ކަންތައް ހުންނަން ޖެހޭނީ ގިނަ އަނބިން ތިބެންޏާ. އެކަމަކު އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ އެކަކާ އިނދެލާފަ އަނެކަކާ އިނދެލާފަ ފުރަތަމަ ދޮށީ އަނބިމީހާގެ މަތިން ހަނދާނެއް ނުހުރޭ ދެވަނަ އަނބިމީހާ ގެންނަ އިރުގަ. އޭނަގެ ޢިޞްމަތަށް ނުވަތަ އޭނަ ކާވެނި ކުރާއިރުގަ ފުރަތަމަ އަނބިމީހާގެ މަތިން ހަނދާނެއް ނުހުރޭ. ދެން ފުރަތަމަ އަނބިމީހާ ލިބިފަ ތިބި ދަރިންގެ މަތިން ވެސް ހަނދާނެއް ނުކުރޭ. އެކަމް މިއަދު ވަނީ އެއްކަލަ ވާޖިބު އަދާ ނުކޮށް ސުންނަތާ ދިމާލަށް. އެ ރަނގަޅުވާނެތޯ އެގޮތް؟ އަޅުގަނޑުމެން ވިސްނުމުގެ ނަޒަރަކުން ބަލާލަމާތޯ މީ ރަނގަޅު ގޮތެއްތޯ؟ މީ އަޅުގަނޑުމެން ބަލަން ޖެހޭ ކަމެއް. މިކަމުގެ ސަބަބުން ވަރަށް ގިނަ އާއިލާތައް ބިކަވެފަ މިއޮތީ. ވަރަށް ގިނަ އާއިލާތައް. އަޅުގަނޑުމެން ސުންނަތޭ ކިޔާފަ މި ދުއްވައިގަންނަނީ ވާޖިބު ދޫކޮށްލާފަ. ސުންނަތަށް އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހޭނީ ވާޖިބު އަދާ ކުރުމަށް ފަހުގަ. ވާޖިބު އަދާ ނުކޮށްފިއްޔާ އަޅުގަނޑުމެންނަށް ސުވާލު އަންނާނެ. އެކަމަކު ސުންނަތެއް ދޫކޮށްލުމަކުން އަދި އަޅުގަނޑުމެންނަކަށް ސުވާލެއް ނާންނާނެ. ސުވާލެއް ނާންނާނެ. މިކަމަށް އަޅުގަނޑުމެން އެބަޖެހޭ ވަރަށް ބޮޑަށް ވިސްނަން. ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ އާންމު ކުރަން ޖެހިފަ އޮތް ކަމެއް، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ ތެރޭގަ ހިމެނޭ ކަމެއް. މިކަންތައް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ވާއިރުގަ ވަރަށް ރީތި ޢިބާރާތަކުން ބަޔާންކޮށްދެއްވާފަ ވާ. އަޅުގަނޑުމެން ބަލާލަމާތޯ. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ރިވާކުރައްވާފަ މިވަނީ، ވިދާޅުވެފަ މިވަނީ، قال رسول الله صلى الله عليه وسلم: والذي نفسي بيده لا تدخلون الجنة حتى تؤمنوا. ތިމަން ކަލޭގެފާނުގެ ނަފްސު އެކަލާނގެ ޔަދު ޤުދުރަތްފުޅުގައިވާ ރަސްކަލާނގެ ގަންދެއްވާ ވިދާޅުވަމޭ، لا تدخلون الجنة حتى تؤمنوا. ތިޔަބައިމީހުން އީމާން ވެއްޖައުމަށް ދާންދެން ތިޔަބައިމީހުން ސުވަރުގެ ނުވަންނަ ހުއްޓޭ. ولا تؤمنوا حتى تحابوا. އަދި ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ލޯބި ވެއްޖައުމަށް ދާންދެން ތިޔަބައިމީހުން އީމާން ވިކަމުގަ ނުވޭ. އީމާން ވިކަމުގަ ނުވާނެ. އީމާންކަން ފުރިހަމަ ވިކަމުގަ ނުވާނެ. އެކަކު އަނެކަކު ދެކެ ލޯބި ވެއްޖައުމަށް ދާންދެން. أولا أدلكم على شيء إذا فعلتموه تحاببتم. ތިބޭކަލުންނަށް ދަސްކޮށްދެއްވަންތޯއޭ ކަމެއް، އެކަން ކޮށްފިއްޔާ ތިޔަބޭކަލުންގެ މެދުގާ ލޯބި އިތުރުވާނެ ކަމެއް، އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާނެ ކަމެއް، އެކަކު އަނެކަކަށް ލޯބިވާނެ ކަމެއް ދަސްކޮށްދެއްވަމު ހެއްޔޭ؟ أفشوا السلام بينكم. ތިޔަބައިމީހުންގެ ތެރޭގަ ސަލާމް ކުރުން ގިނަ ކުރާށޭ. އެކަމަކު، އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، މި ޙަދީޘްފުޅު މިހެން އޮއްވާ އަޅުގަނޑުމެން ވިސްނާލަމާތޯ، މިއަދު އަޅުގަނޑުމެން އެކަކު އަނެކަކާ ދިމާވެގެން، އައްސަލާމު ޢަލައިކުމް ބުނީ އަޅުގަނޑުމެންގެ ތެރެއިން ކާކު ކިތައް ފަހަރުތޯ؟ އަޅުގަނޑުމެން ވިސްނާލަމާތޯ. އަޅުގަނޑުމެންގެ އަޚަކާ ދިމާވެގެން މި ވާހަކަ މިގޮތަށް ބުނީ، އައްސަލާމު ޢަލައިކުމް މިހެން ބުނީ ކިތައް ފަހަރުތޯ؟ މިއަދު، ހަމައެކަނި މިއަދު. މާޒީއަކަށް ދާނެ ކަމެއް ނެތް. ހަމައެކަނި މިއަދު، ދުރު މާޒީއަކަށް ދާނެ ކަމެއް ނެތް. ހަމައެކަނި މިއަދު އަޅުގަނޑުމެން ކިހިނެއްތޯ ކަންތައް ކުރީ؟ ކިހާ ރީތިކޮންތޯ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިކަންތައް ބަޔާންކޮށްދެއްވާފަ މިވަނީ. އަޅުގަނޑުމެން ސުވަރުގެއަށް ދާން ބޭނުން. އީމާންކަން ހަރުދަނާ ކުރަން ބޭނުން. އީމާންކަން ހަރުދަނާ ވާނެ ގޮތަކީ އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ލޯބިވުން. އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ލޯބިވާނެ ގޮތަކީ އެއްބަޔަކު އަނެއްބަޔަކާ ދިމާވާއިރުގަ ސަލާމް ކުރުން. އަޅުގަނޑުމެންގެ ތެރޭގަ ސަލާމް ކުރުން، ފެތުރުން، ގިނަ ކުރުން. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމު ވަރަޙްމަތުﷲި ވަބަރަކާތު. ސަލާމުގެ ވާހަކަ ވަރަށް ގިނަ ފަހަރަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކި ގޮތްގޮތަށް ބަޔާންކޮށްދެއްވާފަ އެބަހުރިތާ. އެއްފަހަރަކު ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބު ބޭކަލުންނާއިގެން އިންނަވަނިކޮށް، ބޭކަލަކު ވަޑައިގެން، އައްސަލާމު ޢަލައިކުމް ވަޑައިގެންފަ އިށީނދެ ވަޑައިގެން ޙަދީޘް ކުރެއްވި. عشرا، 10 ހެޔޮކަން. ދެވަނަ ބޭކަލަކު ވަޑައިގެން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. އިށީންނަވާ. 20، އޭނަ 20 ހެޔޮކަން. ދެން އެހެން ބޭކަލަކު ވަޑައިގެން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. 30، 30 ހެޔޮ. އެހެންވީމަ، އެކި ގޮތަށް މިކަމަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޞްޙާބު ބޭކަލުންނަށް ބަޔާންކޮށްދެއްވާފަ އެބަހުރި، އެ ބޭކަލުންގެ ހިތްޕުޅުގަ މިކަންތައްތައް ހަރުލެއްވުމަށްޓަކާ. އެހެންވީމާ، އަޅުގަނޑުމެން ސުންނަތަށް ތަބާވާން ބޭނުންވާ ކަމުގަ ވަންޏާ، އަޅުގަނޑުމެންނަކީ އީމާންކަން ހަރުދަނާ ބަޔަކު ކަމުގަ ވާން ބޭނުންވަންޏާ، އަޅުގަނޑުމެންނަކީ ސުވަރުގެއަށް ވަންނަން ބޭނުންވާ ބަޔަކު ކަމުގަ ވާ ކަމަށް ވަންޏާ، އެބަޖެހޭ އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަންތައްތައް ހަރުދަނާކޮށްލަން. އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަންތައްތައް ފަތުރާލަން. އައްސަލާމު ޢަލައިކުމް، ވަޢަލައިކުމުއްސަލާމް، މިހެން ކިޔާލަން އެބަޖެހޭ. މީ އަޅުގަނޑުމެންގެ ތެރޭގަ ކަންތައްތައް ހުރި ގޮތް. ދެކަމެއް އެންމެ ފަހުން މިދަންނަވާ ދެކަންތަކަށް ވަރަށް ބޮޑަށް އެބަޖެހޭ ވިސްނަން. އެހެންވީމަ، މިއަދުގެ ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު މިއަދު ދެއްކި ވާހަކަ ކުރުކޮށް، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ތަބާވުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް ހުރިހާ ސުންނަތަކަށް ތަބާ ނުވެވިދާނެ. އެހެންނަމަވެސް، ވީ ވަރަކުންނޭ އަޅުގަނޑުމެން ތަބާވާން ޖެހެނީ. އެއްވާހަކަ. އަނެއް ވާހަކަޔަކީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ތަބާވުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެންނަށް އެކަލާނގެ ރުހިވޮޑިގަތުން އިތުރުވާ ކަމެކޭ. ދެ ވާހަކަ ދެއްކުނީތާ. ދެން އަޅުގަނޑުމެން ދެއްކި ވާހަކަތަކުގެ ތެރެއިން އެއްވާހަކަޔަކީ، ސުންނަތް ކަންތައްތައް ކުރުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުންނަށް ދެއްވާ ސަވާބު، 50 އަޞްޙާބު ބޭކަލުންނަށް ދެއްވާ ވަރަށް އަޅުގަނޑުމެންނަށް އެބަ ދެއްވޭ. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ކަމެކޭ، ކުރަން ޖެހޭ ކަމެކޭ. ދެން އަޅުގަނޑުމެން ދެއްކި އަނެއް ވާހަކަޔަކީ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން އެއިން ބޭކަލަކަށް އާޔަތެއް، ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ނުވަތަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅެއް، ޙަދީޘްފުޅެއް ލިބިވަޑައިގެންނެވީމަ، އެ ބޭކަލުން ދަސްފުޅު ކުރައްވާފަ، އެޔަށް ޢަމަލު ކުރައްވާފަ، ދެން އެ އެހެން ބޭކަލުންނަށް ފޯރުކޮށްލައްވަނީ. ރަނގަޅު. މި ވާހަކަތައް އަޅުގަނޑުމެން މި ދެއްކީ، އެންމެ ފަހުން ސަލާން ކުރާ ވާހަކަ މި ދެއްކީ. އެހެންވީމަ މި ވާހަކަތައް ހަނދާން އާކޮށްލުމާއެކު މިރޭގެ ވާހަކަކޮޅު ނިންމާލާނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން އެންމެންނަށްވެސް ހެޔޮ ތައުފީޤު ދެއްވުން އެދި ދުޢާ ކުރަމުން، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަށް ތަބާވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އޯގާވެ ވޮޑިގަންނަވާނެ ކަމުގަ އަޅުގަނޑުމެން އެދި ދުޢާ ކުރަމު. اللهم أعنا على ذكرك وشكرك وحسن عبادتك. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.